안녕하세요, 라온입니다. 오늘은 개구리맨님과 다붕 한 판 붙어보겠습니다. 개구리맨님, 그 트랙을 선택해주세요. 아 진짜 슬리퍼님 안 들어. 슬리퍼님 롤 한다고 나도 롤 하고 싶네. (1대1인가) 라오나 1대1인가? 아, 개구리맨님, 선생님아 조금 봐주세요. 와 진짜 좋다. 소름의 다운 비린 거 좋아합니다. 제대로 가보겠습니다. 안돼, 슈퍼 거북이 떴어요. 아까 기절 떴네. 왜 자꾸 이렇게 빨라? 에헤 페이드 또 페이드 보지 마라. 아 스파크 또 스파크 수고. 스파크는 네 주변에 있는 사람한테 되는 거예요. 레알 나이스. 수고. 괜찮고. 안 괜찮고 또 할 거니까. 뭐야? 괜찮고. 안 괜찮은 거 같아. 바그. 스파크. 죄송합니다. 와. 잘한다. 괜찮습니다. 인코스. 안 맞았지요? 무슨 계속 인코스. 이거는 없으냐. 아이고, 잘 보인다. 이상하지. 바그. 저거 시끄러 왔어. 인코스. 아, 바나나. 재밌다, 바나나. 바나나가 개재밌네. 인코스. 아, 나 왜 이래. 인코스. 바나나. 형님, 기다려보세요. 문동이보다 먼저 가야 돼. 인코스. 인코스. 진짜 인코스. 마지막이다. 달려라! 우후! 이겼다. 설마. 안 돼. 역전이다. 스파크. 아, 씨발. 아, 죄송합니다. 야, 임마. 야, 욕 썼잖아, 아까. 그래서 내가 때린 거잖아. 다시 뜨시죠. 라운드 오너드. 아, 거기서 스파크 써서. 아, 모르고 더 했어요. 언제 했었다. 이응. 대박. 자, 한 번 더 하시죠. 아, 있어보세요. 슈퍼가드. 슈퍼거북이. 지금, 제 가드 뜨기 원한다, 또. 빨리 하시죠. 뭐 했습니까, 아이템? 뭐 했습니까? 이제 말해주세요. 뭐 했습니까? 슈퍼거북이요. 슈퍼 바나나요. 슈퍼 바나나요. 슈퍼거북이요. 근데 바나나가 더 좋을 수도 있어. 바나나 연속 3개 던지면 네가 연속 3개 맞으면 넌 그냥 끝나는 거야. 거기서 거북이 써주면 너. 내가 이거 누르면 끝나는 거지 뭐. 타이. 슈퍼건수 네 앞에 가면 돼. 네 앞에 가면 돼. 아이. 언제 앞으로 갔대?
네 앞에 가면 아무 소용없다 바나나도. 인가. 안 돼! 너 왜 이렇게 느리냐? 잘못했어. 뭐 먹고요? 지금 근데 안 먹는 게 더 이득일 수도 있었어. 네. 왜냐면 안 먹으면 아이템을 먹을 수 있어. 인가스. 야, 아, 저기서 저걸. 왜 갑자기 거기에서. 인가스. 후아! 발사! 방어 썼어요. 아. 인가스. 아, 바로 옆으로. 전 그런 거 안 좋아합니다. 페인트. 아, 뭔데? 붙어하고 있는데. 아싸, 씹어 바나나 탔어. 인가스. 아직이다. 빨리 계속 따라오고 있어. 빨리 몇 초 차? 1초 차. 진짜 정확히 일치했다, 진짜. 맞아. 여기까지 하자. 한 판 더 하시죠. 진짜. 1대1인데 콜. 1대1이니까 나머지 2점 내기. 자, 하시죠 이제. 워터 슬라이드. 좋죠? 지금 못 썼으니까. 먼저 슈퍼가든입니다. 나도 지금 바꿨는데. 슈퍼. 우리 뭔데? 이를 분석을 했습니다. 대박이다, 이거 고퀄리티야. 몰랐어요? 이맵 처음 해보시죠? 제 이맵 많이 해봤어요. 이맵 진짜 좋아해요, 제가. 또 스타트 잊었고. 나이스 스타트인데 무슨 개소리야. 바이. 던지고. 씨발. 넣고. 죄송합니다. 던지고. 이 맵은 아이템전은 처음 해봐요. 스피드전으로 맨날 했는데. 스피드전 언제 많이 거기야? 해봤는데. 너 언제 그 앞에까지 갔어? 저 이 맵 장인이라 했습니다. 엄마 버긴가? 아니요. 이거 못 먹으면 실망입니다. 이거는 빠이. 가자. 오, 바로 따라오셨네요. 맞았다. 바나나 밟았지? 아니요. 아, 바나나 있었어요. 내가 바나나 던데. 개구리맨님 왜 사기칩니까? 슈퍼 망치잖아요. 네, 슈퍼 망치. 슈퍼 가드라면서요. 여기 사기치면서 나는 별로 있어. 그딴 거 하면 별로 왔습니다. 스타트 떠야 되는데. 그딴 거 하면 별로 왔습니다. 저가 스파크 뜨네요. 너도? 네, 저는 안 통해요. 에이트 리프트 장소에서요. 주가, 부스, 터가, 간다. 야! 빨리 끝내야 되겠네요. 15분이 다 돼가네요. 또 스파크 떴습니다. 이거. 니가 나 이겼다. 안 돼. 저기서 저걸!
아이스볼, 아이스볼. 아이스와이드. 자, 몇 초? 2초. 거의 2초. 구독을 많이 해주세요.